గౌరవనీయులు పెద్దలు మాన్యులు పార్టీ స్థాపించిన మొదటి రోజు నుండి గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారికి ఒక సోదరుడిగా సహోదరుడిగా ఈ ఉమ్మడి మహబూబ్ నగర్ జిల్లాలో ఒక కుడి భుజంగా మొదటి నుండి గులాబీ జెండా కట్టిన నాటి నుండి ఎత్తిన నాటి నుండి దించకుండా 23 ఏళ్ల పాటు ఉమ్మడి మహబూబ్ నగర్ జిల్లాలోని ప్రతి గ్రామానికి తిరిగి ఉద్యమాన్ని బలోపేతం చేసి ప్రభుత్వం వచ్చిన తర్వాత రాష్ట్రం వచ్చిన తర్వాత ఈ రోజు అభివృద్ధిని సంక్షేమాన్ని తన దక్షత కలిగిన నాయకత్వంతో తన సమర్థవంతమైన ఆలోచన విధానంతో ముందుకు తీసుకొని పోతున్న గౌరవనీయులు మీ అందరికీ అత్యంత ఆప్తులు మీ అందరి అభిమాన నాయకులు గౌరవనీయులు శ్రీ సింగిరెడ్డి నిరంజన్ రెడ్డి గారికి